శ్రీమన్నారాయణీయము దశకం 10 సృష్టిభేదవర్ణనము. వైకుంఠవర్ధితబలోథ భవత్ప్రసాదాత్ అంభోజయోనిరసృజత్ కిల జీవదేహాన్ స్థాస్నూని భూరుహమయాని తథా తిరశ్చాం జాతిర్మనుష్యనివహానపి దేవభేదాన్. మిథ్యాగ్రహాస్మి మతిరాగవికోపభీతిః అజ్ఞానవృత్తిమితి పంచవిధాం సృష్ట్వా ఉద్దామతామసపదార్థవిధానదూనః తేనే త్వదీయచరణస్మరణం విశుద్ధ్యై. తావత్ ససర్జ మనసా సనకం సనందం భూయః సనాతనమునిం చ సనత్కుమారం తే సృష్టికర్మణి తు తేన నియుజ్యమానాః త్వత్పాదభక్తిరసికా జగృహుర్నవాణీం. తావత్ ప్రకోపముదితం ప్రతిరుంధతోస్యా భ్రూమధ్యతో జనిమృడు భవదేకదేశః నామాని మే కురు పదాని చ హావిరించేతి ఆదౌ రురోద కిల తేన సరుద్రనామా. ఏకాదశాహ్వయతయా చ విభిన్నరూపం రుద్రం విధాయ దయితా వనితాశ్చ దత్వా తావంత్యదత్త చ పదాని భవత్ప్రణున్నః ప్రాహ ప్రజా విరచనాయ చ సాదరంతం. రుద్రాభిసృష్టభయదాకృతిరుద్రసంఘ సంపూర్యమాణభువనత్రయభీతచేతాः మామా ప్రజాసృజ తపశ్చరమంగళాయేతి ఆచష్టతంకమలభూర్భవదీరితాత్మా. తస్యాథ సర్గరసికస్య మరీచిరత్రిః తత్రాంగిరాః క్రతుమునిః పులహాః పులస్త్యः అంగాదజాయత భృగుశ్చ వసిష్ఠదక్షౌ శ్రీనారదశ్చ భగవన్ భవదంఘ్రిదాసः. ధర్మాదికానభిసృజన్నథ కర్దమంచ వాణీం విధాయ విధిరంగజసంకులోభూత్ త్వద్బోధితైः సనకదక్షముఖైస్తనూజైः ఉద్బోధితశ్చ విరరామతమో విముంచన్. వేదాన్ పురాణనివహానపి సర్వవిద్యాः కుర్వన్నిజాననగణాచ్చతురాననోऽసౌ పుత్రేషు తేషు వినిధాయ ససర్గవృద్ధిం అప్రాప్నువంస్తవ పదాంబుజమాశ్రితోభూత్. జానన్నుపాయమథ దేహమజో విభజ్య స్త్రీ పుంసభావమభజన్మను తద్వధూభ్యాం తాభ్యాం చ మానుషకులాని వివర్ధయంస్త్వం గోవిందమారుతపురాధిపరుంధిరోగాన్. కృష్ణ. సృష్టిభేదవర్ణనము అను 10వ దశకం సమాప్తం. ఓం నమో భగవతే వాసుదేవాయ.